উত্তর আমেরিকা আর ইউরোপর নানান দেশো ছিতরি গেছে ভাইরাস বেমার monkey pox. London ই বেমার ছিতরি যাওয়ায় সিলেটর মানুষর চিন্তা বাড়ছে। লন্ডন থাকা খেশ কুটুমরে লইয়া সিলেটর মাইনষে ডরাইরা। এর লগে লন্ডন থাকি আওয়া মানুষে যাতে সিলেটো ই বেমার না ছিতরাইন এর লাগি হুঁশিয়ারি ব্যবস্থা লওয়া অইছে। উসমানী এয়ারপোর্টো শক্ত করা অইছে হেলথ স্ক্রিনিং আর রেডি রাখা অইছে আইসোলেশন সেন্টার। সিলেটর বর্ডার অকলরেও হুঁশিয়ার থাকার হুকুম দেওয়া অইছে। করোনা পরিস্থিতি স্বাভাবিক অই যাওয়ায় পরিবার লইয়া লন্ডনি অকল দেশো আওয়া বাড়ছে। রুজু শর উপরে লন্ডনি সিলেট আওয়া যাওয়া কররা, যে কারণে London monkey pox ছিতরি যাওয়ার খবরে সিলেটর মাইনষর চিন্তা বাড়ছে। সিলেট থাকা লন্ডনি অকলর পরিবারর মাইনষে তারার খেশ কুটুমরে লইয়া ডরাইরা। ইবায়দি লন্ডনি অকলে লগে করি নি ই বেমার লইয়া আইন, অউ বিষয়ে ভিতরে ভিতরে ডরাইরা সিলেটর মাইনষে। ই অবস্থার মাঝে সিলেট উসমানী এয়ারপোর্টো বালা করি ব্যবস্থা লওয়া অইছে। সিলেটর deputy civil surgeon doctor Janmenjoy দত্তই কইছইন, সিলেট উসমানী এয়ারপোর্টেদি আওয়া বেশিরভাগ প্যাসেঞ্জারউ লন্ডনি। London monkey pox ছিতরানির খবর আওয়ায় স্বাস্থ্য অধিদপ্তর হুকুমে উসমানী এয়ারপোর্টো হুঁশিয়ারি ব্যবস্থা জারি করা অইছে। 60 জনর একটা মেডিকেল টিম হিনো কাম করে। লন্ডন থাকি আওয়া ফ্লাইট উসমানীত লামার আধা ঘন্টা আগে থাকিউ ই টিম রেডি থাকে। হেলথ স্ক্রিনিংর বাদে প্যাসেঞ্জার অকলরে এয়ারপোর্ট থাকি বারনির অনুমতি দেওয়া অয়। ডাক্তার জন্মেঞ্জয় দত্তই আরও কইছইন, কেউরর শরীলো মাঙ্কি পক্সর লক্ষণ দেখা গেলে তান টেস্ট করানি অইবো। হালত বুঝিয়া তানরে মাঙ্কি পক্স বেমারি হিসাবে হাসপাতাল নেওয়া অইবো। মাঙ্কি পক্সর ডাক্তরির লাগি 20 বেডর সংক্রামক ব্যাধি হাসপাতালরে আইসোলেশন সেন্টার হিসাবে রেডি রাখা অইছে করি কইছইন ডাক্তার জন্মেঞ্জয়। তাইন কইছইন, করোনা বেমারিন্তর আইসিইউ আর অক্সিজেন সাপোর্ট লাগতো, এর লাগি এরা অকলরে হাসপাতালর আইসোলেশনো রাখা যাইতো না। কিন্তু মাঙ্কি পক্স বেমারিন্তর ইলান কুন্তার দরকার না লাগায় তারার লাগি আইসোলেশন সেন্টার হিসাবে সংক্রামক ব্যাধি হাসপাতালরে ঠিক রাখা অইছে। উসমানী এয়ারপোর্টো প্যাসেঞ্জার অকলর হেলথ স্ক্রিনিং করানি অইলেও লাগা দেশ ইন্ডিয়া অখনো বেমারি না পাওয়া যাওয়ায় সিলেটর বর্ডার অকলো অখনো কুনু হুঁশিয়ারি জারি করা অইছে না। ইবায়দি স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগর ডাইরেক্টর ডক্টর হিমাংশু লাল রায়ে কইছইন, করোনার লাখান মাঙ্কি পক্স অত বেশি ছিতরিতো নায়। এর বাদেও লন্ডন ছিতরানির কারণে সিলেটর লাগি একটু চিন্তা বাড়ছে। রবিবার স্বাস্থ্য অধিদপ্তর থাকি হারা দেশর এয়ারপোর্ট আর বর্ডার অকলরে হুঁশিয়ার থাকার হুকুম দেওয়া অইছে। অউ হুকুম মতে উসমানী এয়ারপোর্টর মাঝে আরম্ভ অইছে হেলথ স্ক্রিনিং করা। ইন্ডিয়াত অখনো মাঙ্কি পক্স ধরা না পড়লেও সিলেটর তামাবিল আর শেওলা বর্ডারর এরারে হুঁশিয়ার থাকার লাগি কওয়া অইছে। করোনা পরিস্থিতি স্বাভাবিক অওয়া স্ক্রিনিংর কাম থুড়া ঢিলা দেওয়া অইছিল। মাঙ্কি পক্সর লাগি ইকটা হিরবার শক্ত করি চালু করার হুকুম দেওয়া অইছে। Monkey pox virus ধরা পড়লে পয়লা তাপ, মাথাত বিষ, হাড্ডিত জুড়া, মাংসত বিষ আর আইলসামি করে। তাপ আরম্ভ অওয়ার বাদে শরীলো গুটা আর ফুরি উঠে। ইতা গুটা পয়লা মুখো দেখা যায়। বাদে আস্তে আস্তে ইতা গুটা আত আর পাওর পাতা সহকারে শরীলো আরো নানা জাগা অকলো ছিতরি যায়। ইতা গুটার কারণে বেমারির শরীলো খুব খাও যায়।